정상들이 묻는 호텔을 PRS라 합니다. 근데 PRS를 35개 준비를 했거든요. 그래서 지금 대사들이 돌아보고 이만하면 충분하다 이렇게 말씀 많이 하셨기 때문에 또 주요한 나라에서는 경호실에서 다 다녀갔습니다. 그래서 자기들 원하는 걸 다 비치했고 심지어 방탄유리까지 전부 다 같이 왔기 때문에 전혀 문제가 없다는 평가를 받았습니다. 그래서 호텔 숙박시설은 문제가 없다. 그 다음에 회의장도 국제 규격에 맞춰서 다 충분히 갖춰놓고 전시장도 100% 누구나 봐도 이 전시를 잘 할 수 있는 그런 시설로 완비를 했다는 말씀을 드릴 수 있습니다. 우리 경북도 수준에서 1000가지 체크리스트를 만들었습니다. 심지어 나무의 영양 상태까지 체크해서 그 당시 그때 딱 시절이 되었을 때 단풍이 어느 정도 들겠느냐 보기 좋은 단풍을 만들고 작은 방 하나까지 구두솔까지 있느냐 불편함이 전혀 없도록 1000가지 체크리스트를 만들고 그걸 일일이 도지사가 단장이 돼서 체크를 하고 있다는 말씀을 드리기 때문에 그리고 더 문제가 이제 와서 얼마나 친절하고 미소를 짓느냐 또 한 번 더 오고 싶은 그런 지역으로 만드느냐 이거는 시민들하고 함께 시민추진위원단과 노력을 많이 하고 있다는 말씀을 드립니다. 미중 정상회담은 시간은 안 정해졌지만 제가 느끼기에는 30일쯤은 개최될 걸로 생각하고 있습니다. 왜? 전쟁하다가 휴전하려면은 전쟁을 좀 격화가 됩니다. 그 일화로 봤을 때 싸움이 좀 세게 붙는 거 보니까 정상회담을 하겠구나 느끼는데 그 장소는 가장 좋은 것이 경주 박물관의 새로운 건물을 만찬장으로 쓰려고 준비해놨기 때문에 그것이 충분히 세계에 비치는 인상도 좋을 거고 대한민국 알릴 수 있는 계기가 되기 때문에 대사관에도 요청을 했고 우리나라 외교부 또 대통령실에서도 충분히 검토를 하고 있는 걸 알고 있습니다. 그래서 그 장소가 유력하다 이렇게 생각합니다. 얼굴 가리지 말고. 되게 어색한데요. 아저씨도. 반갑습니다. 벌써 이렇게 나와요. 찾아와주시고. 네. 그래. 멋있습니다. 감사합니다. 공원된 친구 상당히 괜찮아요. 직원입니다. 환영합니다. 얘는 지금도 또 나와요. 안 나오십니다. 더 들어오시거나 아니면 위로 올라가 주십시오. 네, 촬영 먼저 하겠습니다. 앞에 봐 주십시오. 자. 파이팅 한번 합시다. 네. 자, 제가 할게요. 경주의 입회! 파이팅! 김민석 총리님 파이팅! 박수. 네, 감사합니다. 감사합니다. 휴게실에서 씻는 장면을 지금 계신 것이고, 예, 그 다음에 회의장에 가서 아침 회의하고, 둘, 셋!
버튼 한번 눌러주시면 네. 이렇게 눌러보시면 저희가 이렇게 화면이 뜨실 수 있는 현재 저희가 위치가 소노캄에 있습니다. 소노캄. 예, 맞습니다. 이 버스가 이렇게 있는 거 확인하실 수 있는데 저희 이제 소노캄에서 이제 출발하면 저희 버스가 이동해서 저희 다음 목적지 힐튼 호텔, 스위스 로젠까지 좋았어요. 경주 전역에 이 언어의 장벽을 다 없애기 위해서 준비하였습니다. 그리고 얘가 이 기계가 여기에 있으면서 점점 이곳, 그러니까 호텔이나 음식점의 이곳입니다. 이 기술은 에이펙 때 국내에서 최초로 선보이는 그런 플리토의 기술입니다. 저희 경주에서 300세트가 공급이 이용하실 수 있도록 저희가 다 교육을 시킬 거고, 특히 오늘처럼 다 모든 141개소에서 다 이렇게 약 2시간 15분 정도 걸립니다. 이거는 지금 스페인어로 설정되어 있는데 이제 안에서 한번 역할을 바꿔서 요금에 뭐 조식 포함됐나요? 이런 것들이 있으면 이런 것들 이제 옆에 보고 얘기해 주시면 됩니다. 얘기하고 그 다음에 마치고 예, 2박 3일 예약 확인되었고요. 체크아웃 모레 오전 11시입니다. Also, could you recommend a 공급자용과 소비자용을 나눠가지고 이렇게 왔다 갔다 하는 식으로 여기에서 언어를 여기 보시는 것처럼 한국어가 거의 있어요. 푹 쉬다 가세요. 여기다 이제 경북대학교 교환학생들 한번 체크하는 모습만 한번 해주시면 됩니다. 지사님 체크하시면서 정면도 한번 여기 다른 눈에 보이시는 것만. 3 상태, 와이파이 봐야지. 오시는 분들한테는 편의 제공하고 기업은 네트워킹을 통해 가지고 브랜드 마케팅을 하는 그런 기회입니다. 그래서 이것도 이제 경산에 있는 기업인데 사로 된 소백산 생수입니다. 그 지역 기업들이 이렇게 이제 참여해서 이렇게 하고. 예. 저 과장 우리 좀 나갑시다. 이제 서방. 그중에도 불구하고 하나를 사회적인 현장을 방문해 주시에 경주 가을 정치를 느낄 수 있게 꼭 22시까지 4시간 하늘날 내년에 대한 설명도 있잖아. 자, 수고하십니다. 우리 제일 대표방 피나시 여기도 인도네시아 여기는 파키스탄 유리사 그거는 인도 유리사입니다. 나중에 놓고